7기 때 발표된 노래네요. 4월 꽃은 피는데 인데요. 제가 2016년에 이 봄에 다시 봄이 오고 꽃은 피고 할 때 그 예쁜 아이들이 생각이 났어요. 지금 우리 곁에는 없는 아이들 생각하면서 너무 미안한 마음 그리고 잊지 않는다는 그 마음으로 노래를 만들었고요. 작년에 발표했습니다. 4월 꽃은 피는데 들어볼까요? 다시 아침이 오네 꿈이 아니었네 어제와 똑같은 하루를 또 보내야 하네 어느덧 거리에 나무에는 새순이 새순이 돋았네 푸른 잎 사이 햇살이 눈물로 반짝이네 그때 사이 4월 꽃은 피는데 4월 꽃은 피는데 그댄 없는 내 곁에 없네 내 곁에 없네 4월 꽃이 필 때에 그댈 생각해 내 온 마음 다해 1분 후 2분 후 2분 후 2분 후